హాయ్ హలో వెల్కమ్ టు సోషల్ పోస్ట్. నేను మీ పరిటాలమూర్తి. ఈరోజు మనతో హైకోర్టు సీనియర్ అడ్వకేట్ అయిన శ్రీ కళానిధి సంజీవ్ కుమార్ గారు ఉన్నారు. ఆయన అడిగి యాక్చువల్గా చాలామందికి చాలా విషయాల్లో సందేహాలు ఉంటాయి. ఏంటంటే భూముల విషయంలో ఎక్కువగా భూమి కొనేటప్పుడు కానీ అమ్మేటప్పుడు కానీ, అలాగే ఏదైనా ఫ్లాట్ కొనేటప్పుడు కానీ, రిజిస్ట్రేషన్ అప్పుడు కానీ, సర్వే నెంబర్స్ ఇష్యూలు కానీ, ఇలా చాలామందికి చాలా సందేహాలు ఉంటాయి. ఆ సందేహాలన్నింటినీ కూడా నివృత్తి చేసేందుకు సంజీవ్ కుమార్ గారు మనతో ఉన్నారు. ఆయన అడిగి అనేక విషయాలు తెలుసుకుందాం. నమస్తే సార్. నమస్తే సార్, ఫస్ట్ చెప్పండి, ఈ వ్యవసాయ భూముల్లో మనం ఫ్లాట్స్ చేసుకుని ఇల్లు కట్టుకోవాలంటే రూల్స్ ఏంటి అసలు? వ్యవసాయ భూముల్లో మీరు ప్లాట్లు కట్టుకోవాలంటే ఫస్ట్ పద్ధతి CLU అంటారు, కన్వర్షన్ ఆఫ్ ల్యాండ్ యూజ్ సర్టిఫికేట్ అనేది సంపాదించాలి. ఇప్పుడు మీరు ఉదాహరణకి 1 ఎకరం భూమి ఉంది అనుకున్నామండి. 1 ఎకరం భూమిలో కొంచెం ప్లేస్ 1000 గజాల వరకు మీరు కట్టుకోవాలని అంటే ఫస్ట్ దానికి ఒక మ్యాప్ లాగా తయారు చేసుకోవాలి. మున్సిపల్ ప్లాన్ ఉంటుంది కదా, ప్లాన్ తయారు చేసుకొని ఆ ప్లాన్ ప్రకారంగా మీరు ఏం చేయాలంటే గవర్నమెంట్కి ఫస్ట్ పంపించుకోవాలి. అది ఇన్ని రూములు కట్టుకుంటున్నాం నేను చెప్పి ఫస్ట్ జనరల్గా మనం ఇల్లు కట్టేటప్పుడు పర్మిషన్కి అప్లై చేస్తాం కదా, ఆ పర్మిషన్ అప్లై చేసిన తర్వాత మీరు ఏం చేయాలంటే టోటల్గా 1 ఎకరం భూమి మీరు కొంటున్నారు అంటే కొన్నారంటే జనరల్గా మీకు వాళ్ళు ప్రభుత్వం భూమి నుంచి మీకు సేల్ డీడ్ ఉంటుంది కదా, డాక్యుమెంట్స్ కొన్ని ఉంటాయి. ఆ డాక్యుమెంట్స్ అని మీరు ఫస్ట్ వాళ్ళకి రెవెన్యూ వాళ్ళకి MRO వాళ్ళకి మండల రెవెన్యూ వాళ్ళకి సబ్మిట్ చేయాలి. సబ్మిట్ చేసిన తర్వాత వాళ్ళు ఫస్ట్ మీ డాక్యుమెంట్స్ అన్ని వెరిఫై చేస్తారు. 1 ఎకరం భూమి మీరు కొన్నారు అంటే దాంట్లో మీ భూమిలో మీకు ఫస్ట్ డాక్యుమెంట్ చూడవలసిందంటే సేల్ డీడ్ ఉందా లేదా చూస్తారు, నెంబర్ 1. నెంబర్ 2, మీరు మ్యూటేషన్ చేయించుకున్నారా లేదా చూస్తారు. మీ రికార్డు కూడా చూస్తారు, మ్యూటేషన్ అయిందా లేదా మీకని. ఎందుకంటే ల్యాండ్ కదా, ల్యాండ్ అన్నప్పుడు మీ ఇవన్నీ డాక్యుమెంట్స్ అని చూస్తారు. 3వది మీ ఒక ఆటోమేటిక్గా మీ EC చూస్తారు. ఆ తర్వాత మీకు పాస్బుక్, పట్టేదారు పాస్బుక్ మీకు ఇచ్చారా లేదా, ఆ తర్వాత మీ యొక్క రెసిడెన్షియల్ అడ్రస్, ఆధార్ కార్డు, ఈ రకంగా ఒక 5-6 డాక్యుమెంట్స్ పాటు మీరు ఒక అప్లికేషన్ రాయాలి టు ది కలెక్టర్. ఇది ఇచ్చేది ఎవరు? తెలంగాణలో అయితే కలెక్టర్, ఆంధ్రాలో అయితే మీకు MRO. అక్కడ పద్ధతులు 2 రకాల పద్ధతులు. వీళ్ళు గవర్నమెంట్ అథారిటీస్ అంటారు వీళ్ళని. ఈ అథారిటీస్ దగ్గరికి వెళ్ళి ఇలా నేను నా యొక్క ల్యాండ్లో నేను ఇలా కన్వర్షన్ చేద్దాం అనుకుంటాను, కన్వర్షన్ ఇంటూ ప్లాట్స్, దానికి ఎలా చేయాలి అనేది అప్పుడు వాళ్ళు ఏం చేస్తారంటే కలెక్టర్కి నువ్వు హ్యావ్ టు రైట్ ఏ లెటర్ రాస్తూ ఇట్లా నాకు 1 ఎకరం భూమి ఉంది, ఈ భూమిలో నా సర్వే నెంబర్ ఇంత, దాని తగ్గట్టుగా నేను ఐఎమ్ గోయింగ్ టు సబ్మిట్ ఆల్ మై డాక్యుమెంట్స్ అని చెప్పి లిస్ట్ ఆఫ్ ఎంక్లోజర్స్ డాక్యుమెంట్స్ అన్నీ ప్రాపర్గా పెడితే ఒక పద్ధతిలో పెడితే స్టార్టింగ్ విత్ సేల్ డీడ్. 2వది వచ్చి మీకు ల్యాండ్లో అయితే కనుక మ్యూటేషన్ ఉంటుంది. ఆ మ్యూటేషన్స్ మీకు ఇచ్చిన తర్వాత ROR అని రైట్ ఆఫ్ రికార్డ్లో ఫస్ట్ ఆ రికార్డు కూడా వాళ్ళు వెరిఫై చేసి చూస్తారు, ఇతని పేరు మీద మ్యూటేషన్ అయిందా లేదా, ఇతని పేరు మీద ఉందా లేదా. ఇది చూసిన తర్వాత 3వది దాంట్లో సర్వే నెంబర్ కూడా అన్నీ వెరిఫై చేస్తారు. ఆ తర్వాత ఇతను మెయిన్గా ఇంకా హౌస్ ట్యాక్స్ కడుతున్నాడా లేదా, అప్డేటెడ్ హౌస్ ట్యాక్స్ ఉందా లేదా, ఆ తర్వాత ఇతని యొక్క మిగతా ప్రాపర్ డాక్యుమెంట్స్, ఆధార్ కార్డు అన్నీ వెరిఫై చేసిన తర్వాత వాళ్ళకి అన్నీ కూడా ఒక కాపీ, జెరాక్స్ కాపీలు ఒక అప్లికేషన్తో పాటు మీరు కనుక డైరెక్ట్గా తమ సమీప జిల్లా అధికారి కనుక మీరు సబ్మిట్ చేస్తే ఆయన ఏం చేస్తాడంట, ఫార్వర్డ్ టు MRO, ఆయన కింద ఉన్న అధికారికి పంపిస్తాడు. వెరిఫై చేసిన తర్వాత ఇతనిది కరెక్టే, ఇతనిదే ల్యాండు, ఇతని ల్యాండ్లో ఇతను కన్వర్షన్ చేసుకుందాం అనుకుంటున్నాడు, నా ఓన్ భూమి అండి, నా ఓన్ భూమిలో నేను కట్టుకుంటా అంటే ఎవరు కాదంటారు. కాకపోతే పర్మిషన్ ఈజ్ ఇంపార్టెంట్. ముందరేమన్నా నువ్వేమన్నా అగ్రికల్చర్ ల్యాండ్ కొని అక్కడ ఏమైనా దాని ట్యాక్స్ తక్కువ, అగ్రికల్చర్ దానికి దీనికి తేడా ఉంది కదా, మరి ప్లాట్ అంటే దాని రేటు మారిపోతుంది, ప్రభుత్వానికి మళ్ళీ ఆదాయం లాస్ అయిపోతుంది. నువ్వు కానీ కరెక్ట్గా నువ్వు ప్లాట్ చేస్తే మరి నువ్వు ట్యాక్స్ కట్టకపోతే ప్రభుత్వానికి లాస్ కదా. అందుకని ఏం చేస్తుందంటే ప్రభుత్వం కూడా ల్యాండ్కి ప్లాట్కి డిఫరెన్స్ ఆఫ్ రిజిస్ట్రేషన్ ఫీజులో కూడా తేడాలు ఉంటాయి. దీంట్లో తక్కువ, దాంట్లో ఎక్కువ. ఎప్పుడైతే మీరు ప్లాట్లోకి కన్వర్షన్ చేస్తున్నారంటే ఆటోమేటిక్గా దాన్ని కూడా మీరు CLU అంటే కన్వర్షన్ ఆఫ్ ల్యాండ్ యూజ్ సర్టిఫికేట్ మీకు కావాలి అంటే మీరు దానికి సమ్ ప్రాపర్ అమౌంట్ కట్టాలి. అమౌంట్ కడితే ఫీ ఉంటుంది, సమ్ అమౌంట్. ఆ ఫీ కట్టేస్తే అది కూడా మీరు చలాన్ రూపంలో, DD రూపంలో ఏదో ఒక రకంగా ఆ అమౌంట్ జనరల్ క్యాషే తీసుకుంటారు, క్యాష్ రూపంలో కట్టేస్తే రిసీట్ ఇస్తారు. రిసీట్ ఇచ్చిన తర్వాత మీకు ఫస్ట్ కలెక్టర్కి సబ్మిట్ చేయాలి.
సబ్మిట్ చేసిన తర్వాత వాళ్ళు ప్రాపర్గా మీ ల్యాండే అన్నీ వెరిఫై చేసిన తర్వాత వాళ్ళు కూడా ఒకసారి ధరణి పోర్టల్ కూడా ఒకసారి వెరిఫై చేస్తారు. హిస్టరీలో మొత్తం చెక్ చేస్తారు, ఇతని పేరు మీద ఉందా లేదా అన్నీ. ఇప్పుడు అంతా మారిపోయింది సిస్టమ్, ఇంక ఇప్పుడు ఫిజికల్ కాదు, లేదా త్రూ ఎవ్రీథింగ్ ఆన్లైనే. ఆ ధరణి పోర్టల్ అన్నీ వెరిఫై చేసిన తర్వాత అన్నీ కరెక్ట్గా ఉంది అంటే ఇతనికి ఇవ్వచ్చు అని కనుక కలెక్టర్ ఆర్ డిప్యూటీ కమిషనర్కు అధికారం ఉంది. జిల్లా డిస్ట్రిక్ట్ కలెక్టర్ ఆర్ డిప్యూటీ కమిషనర్ వీళ్ళిద్దరికీ వెసులుబాటు పవర్స్ ఇచ్చారు. ముందుగా అయితే కలెక్టర్కే ఎక్కువ వెయిటేజ్ ఉంది. ఆయనకి కనుక మీరు అప్లికేషన్ పెట్టుకొని ఈ డాక్యుమెంట్స్ అన్ని పెట్టుకుంటే మీకు అన్నీ ఓకే అయితే కనుక మీకు సిఎల్యు వచ్చే ఆస్కారం ఉంది, అంటే ల్యాండ్ సర్టిఫికేట్ వచ్చే ఆస్కారం ఉంది, అంటే కన్వర్షన్ ఇంటూ ల్యాండ్ యూజ్ సర్టిఫికేట్ అంటారు. సార్ ఇప్పుడు మనకి భూమి సరిహద్దుల విషయంలో మనం ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, అలాగే ఇప్పుడు సర్వే నెంబర్స్ ఓవర్లాప్ అవుతాయి, ఓవర్లాప్ అవ్వకుండా ఎలా చూడాలి? ఫస్ట్ సర్వే అండ్ బౌండరీస్ యాక్ట్ 1923 ప్రకారముగా డిమార్కేషన్ అంటారు. డిమార్కేషన్ అంటే సరిహద్దులు. సరిహద్దుల్లో మీ భూమిలో మీ హద్దుల్లో ఎవరైనా ఓవర్లాప్ చేయాలని మీకు ఒకవేళ డౌట్ వచ్చినా, మీకంటే ఎటువంటి అనుమానాలు వచ్చినా మీరేం భయపడాల్సిన అవసరం లేదు. మీరు డైరెక్ట్గా సమీప మీ తహసీల్దార్ దగ్గర ఆఫీస్కి వెళ్ళి ఒక అర్జీ పెట్టుకొని, ఇలా నా ల్యాండ్లో నా సర్వే నెంబర్లో నా హద్దుల్లో వేరే వాడు డిస్టర్బ్ చేస్తున్నాడు, కావున మీరు వెంటనే మీ యొక్క సర్వేయర్ని పిలిపించి మళ్ళీ మాకు కొలతలకు డిమార్కేషన్ చేపిస్తే మాకు ఎటువంటి ఇబ్బందులు ఉండదని చెప్పి మీరు కనుక ఒక అప్లికేషన్ పెట్టుకోవాలి. అప్లికేషన్ పెట్టుకుంటే దానికి కూడా సర్వేయర్ కూడా సమ్ అమౌంట్ నామినల్ ఫీ ఏదో ఉంటుంది, దానికి ఫీ కట్టేస్తే అప్లికేషన్ కానీ మీరు సబ్మిట్ చేస్తే వాళ్ళ మనిషిని గవర్నమెంట్ అథారిటీస్ మీ ఏరియాకి వచ్చి మీ అక్కడ వచ్చి వాళ్ళు మళ్ళీ కొలతలు కొలవడం జరుగుతుంది. కొలతలకు వచ్చిన తర్వాత దాని ఇష్యూ సర్టిఫికేట్ అర్థమైందా, దాన్ని సిఎల్ఏ అంటారు. సిఎల్యు సర్టిఫికేట్ ల్యాండ్ యూజ్ సర్టిఫికేట్ అంటారు. అది ఆ సర్టిఫికేట్ మీకు ఇష్యూ చేసిన తర్వాత మీరు భయపడాల్సిన అవసరం లేదు. ఈ సర్వే నెంబర్లో ఈ ఏరియాలో ఇది నా ప్రాపర్టీ అని దే విల్ ఇష్యూ సర్టిఫికేట్. అర్థమైందా? దీన్నే యాక్ట్ ఉంది, దీని యాక్టే అంటే సర్వే అండ్ బౌండరీస్ యాక్ట్ 1923. ఓకే సార్, అంటే ఓవర్లాప్ అవ్వకుండా ఎలా చూసుకోవాలంటే, అంటే ఒక సర్వే నెంబర్పై ఇంకో సర్వే నెంబర్ అది మరి వాళ్ళకి ఓవర్లాప్ అవ్వటానికి వీలే. ఓవర్లాప్ అయిందంటే వాళ్ళకి మనం వెంటనే ఫిర్యాదు చేయాలి. మనం సర్వేయర్ కంటే మనం డైరెక్ట్గా ఎంఆర్ఓకి వెళ్ళి ఫిర్యాదు చేసుకోవాలి. ఫిర్యాదు చేసుకుని నాది ఓవర్లాప్ అయిపోయింది కాబట్టి ఇది మీ సరైన యాక్షన్ తీసుకోమని చెప్పి మనకు అది వాళ్ళ ద్వారా చేసుకోవాలి. మన సొంతంగా మనం ఏం చేయడానికి లేదు. మీరు ఎంఆర్ఓ ద్వారానే మీరు ఒక అర్జీ పెట్టుకొని మీరు దాని మీద చేసుకొని మీకు న్యాయం జరిగే ఆస్కారం ఉంది. సార్ ఇప్పుడు మీరు అన్నారు సర్వే నెంబర్స్ ఉంటాయి కొంతమంది, ఈ సర్వే నెంబర్స్ చేయించేటప్పుడు తీసుకోవాల్సిన జాగ్రత్తలు ఏంటి, అలాగే అది డూప్లికేట్ అవ్వకుండా ఎలా మనం కాపాడుకోవాలి? దీనికి ఒక సర్వేయర్ అంటే సర్వే అండ్ బౌండరీస్ యాక్ట్ అని ఒకటి 1923 ప్రకారముగా ఎవరైనా సరే అదే డిమార్కేషన్ చేయించుకోవటం. డిమార్కేషన్ అంటే సరిహద్దులు. మీరు సరిహద్దుల్లో ఎప్పుడు కూడా గుర్తుపెట్టుకోండి, ఎవరైనా కొంతమంది ప్లాట్స్ కొనిన తర్వాత ల్యాండ్స్ కొనిన తర్వాత ప్లాట్స్ కొనిన తర్వాత ఫస్ట్ మీకు చేయవలసిన పని అంటే సర్వే చేయించుకోండి. సర్వే చేయించుకుంటే దానికి ఒక సర్వేయర్ ఉంటాడు. సర్వేయర్కి ఫస్ట్ మీరు ఒక లెటర్ రాయాలి. లెటర్ రాసేసుకొని మీ యొక్క సమీప గవర్నమెంట్ అథారిటీస్కి మీరు రైట్ ఏ లెటర్ టు ఫస్ట్, అది కూడా ల్యాండ్ అయితే కనుక అగైన్ యూ హెవ్ టు కమ్ టు కలెక్టర్గా మీరు లెటర్ పెట్టుకుంటే కలెక్టర్ దగ్గర కింద తన తహసీల్దార్కి పంపిస్తాడు. తహసీల్దార్ నుంచి మండల్ రెవెన్యూ ఇన్స్పెక్టర్ వస్తాడు, ఎంఆర్ఐ కింద తర్వాత ఇన్స్పెక్టర్ రెవెన్యూ ఇన్స్పెక్టర్. వీళ్ళు వచ్చిన తర్వాత వీళ్ళు డైరెక్ట్గా మీ ప్లాట్ దగ్గరకు వచ్చి అతని దగ్గర ఇతని సర్వే నెంబర్ ఇతందే కరెక్ట్ అని చెప్తే దాని దగ్గర ఇష్యూ సర్వే సర్టిఫికేట్ ఇస్తాడు. సర్వే సర్టిఫికేట్ ఇస్తే దిస్ యువర్ ప్రాపర్టీ. సర్వేలో కనుక మీ నెంబర్ కాకుండా వేరే వాళ్ళు వచ్చిందనుకోండి, మిస్ మ్యాచ్ అయిందనుకోండి, అది మీ భూమే కాదని తెలిసిపోతుంది. అది అనమాట. దానికి కూడా యూ హెవ్ టు పే సమ్ అమౌంట్ పే చేస్తే మీకు ఆటోమేటిక్గా వాళ్ళు సర్వే చేసిన తర్వాత ఎవరైనా సరే ఒక్కసారి మీరు ప్లాట్స్ కొనిన తర్వాత మటుకు మీరు కూడా ఒకసారి వెళ్ళి అప్పుడప్పుడు వెళ్ళి సర్వే చేయించుకుంటూ ఉండండి. సర్వేలో ఒకసారి తారుమారు జరుగుతున్నాయి. ఇవాళ రేపు మీది 86 అయితే 86/1 అని చెప్పి ఇంకోటి అక్కడ వచ్చేసి పెట్టే చోట రాయి తీసేసి వాడు రాళ్ళు పెడుతుంటారు. రాళ్ళు పాతల్లో కూడా చాలా రాళ్ళు కూడా పాతేస్తుంటారు. అది మీరు చాలా జాగ్రత్తగా ఉండాలి. డిమార్కేషన్ చాలా జాగ్రత్తగా చేసుకోవాలి. మీ మోసాలు బాగా జరుగుతున్నాయి. అందుకనే అప్పుడప్పుడు వెళ్తూ మీ సర్వేలో మీ నెంబర్ ఉందా లేదా అని వెరిఫై చేస్తూ ఉండాలి. వెరిఫై చేసి మీ సర్వే నెంబర్ మీదే ఉంటే మీకు ఎటువంటి ఇబ్బంది లేదు. అది ఓకే సార్, థ్యాంక్ యూ సో మచ్ అండి. సో ఇది సీనియర్ అడ్వకేట్ కళానిధి సంజీవ్ కుమార్ గారితో డిస్కషన్. మరోసారి సార్ని పలకరించి అనేక విషయాలు అనేది తెలుసుకుందాం. సోషల్ పోస్ట్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. దిస్ ఇస్ పరిటాల మూర్తి సైనింగ్ ఆఫ్. బై బై.